నమస్తే ఫ్రెండ్స్, ఇప్పుడు మనమైతే విజయనగరం నుంచి డుడుమా వాటర్ ఫాల్స్ కి అయితే బయలుదేరి వెళ్తున్నాము. ఈ వాటర్ ఫాల్ విజయనగరం నుంచి అయితే 168 కిలోమీటర్లు వస్తుంది అనమాట. మొత్తం టోటల్ జర్నీ వచ్చేసి విజయనగరం నుండి డుడుమా వాటర్ ఫాల్స్ కి. ఇది బొడ్డవరం విలేజ్. ఇక్కడ నుంచి మనం రైట్ సైడ్ తీసుకోవాలన్నమాట, అరకెళ్ళ రూట్. ఈ జంక్షన్ నుంచి ఇక్కడ టిఫిన్ కోట్ చాలా ఫేమస్, కానీ పెట్టలేదు ఇక్కడ. అమ్మవారి టెంపుల్ అయితే చాలా ఫేమస్. ఘాట్ రోడ్ ఎక్కే ముందు ప్రతి ఒక్కరు ఇక్కడ తల్లికి దండం పెట్టుకుని వెళ్తారు. మనం కూడా దండం పెట్టుకుని వెళ్తాం. కాశీపట్నం విలేజ్ ఇది. ఈ కాశీపట్నం మీదకే వెళ్ళాలి మనం. ఇది అరకెళ్ళ రూట్ లోని మనకి కాశీపట్నం దాటిన తర్వాత కొత్తగా ఇక్కడ టోల్ ప్లాజా ఏర్పాటు చేశారు. ఇదిగోండి, ఇది అరకు నుంచి జైపూర్ వెళ్ళే రూట్ అనమాట. ఇది డుడుమా వాటర్ ఫాల్స్. ఇదిగోండి ఈ రూట్ ఉంది కదా, ఈ రూట్ అంటే వెళ్ళిపోతే చాలా దగ్గర అనమాట. ఆ ముందు వరకు వెళ్ళాల్సిన లేదు, మనకి 15 కిలోమీటర్లు సేవ్ అవుతుంది. చాంగడీపాడ ఇలా వెళ్ళాలన్నమాట. ఈ చాంగడీపాడ విలేజ్ మీదగా మనం ముందుకి ఒక 8-9 వస్తుంది కేఎం. అక్కడికి వెళ్ళిపోతే ముందుకు వెళ్ళిన తర్వాత అక్కడ మచ్కుండ్ ఏదో ఊరు వస్తుంది అనమాట. అక్కడి నుంచి కట్ అయ్యి మళ్ళీ ఎలా వస్తారు. మనకి ఇలా వెళ్ళిపోతే ఇంచుమించు ఒక 10-15 కిలోమీటర్లు సేవ్ అవుతుంది. రోడ్డు కూడా చాలా బాగుంది అనమాట. కారు మీద హ్యాపీగా వెళ్ళిపోవచ్చు ఈ రూట్ అంటే. అరకు నుంచి వచ్చేటప్పుడు ఇలా ఒక రూట్ వస్తుంది అనమాట. జంక్షన్ డుడుమా వాటర్ ఫాల్స్ కి, అరకు నుంచి డుడుమా వాటర్ ఫాల్స్ కి వెళ్ళే రూట్. మనం అరకు నుంచి అయితే ఇలా వస్తాం, ఇలా వచ్చి ఇలా వెళ్ళాలి. మళ్ళీ ఇలా అయితే జైపూర్ రోడ్కి వెళ్ళిపోతాం. అంటే ఇటు కూడా అరకు తరుగుతుంది. ఇదైతే షార్ట్ కట్ అనమాట. ప్రాజెక్ట్ ఇది డుడుమా ప్రాజెక్ట్. ఇది మచ్కుండ్. వాహ్, సూపర్ అంటే సూపర్ ఉంది. లొకేషన్ అయితే ఎరగదీస్తుంది. వారేవా, ఏమైనా ఉందా క్లైమేట్ సూపర్. మీద నుంచి అయితే వెహికల్స్ అయితే అలౌ చేస్తున్నారు. ఇదే బ్రిడ్జ్ లాగా వాడుకుంటున్నారు రిజర్వేయర్ని. ఈ వ్యూ అయితే మాత్రం ఎరగదీస్తుంది. చుట్టూ మేఘాలు. వీడియోలో అయితే అంతగా ఏం కనిపించట్లేదు, కానీ చాలా అంటే చాలా దట్టమైన మేఘాలు అనుకుంటున్నాయి ఇక్కడ. సూపర్ అంటే సూపర్. బ్రిటిష్ కాలం నాటిలా ఉంది ఇది రిజర్వేయర్. మనం ఇప్పుడు వచ్చేసాం. వ్యూ అయితే మాత్రం ఇక్కడ అదిరిపోయింది అనమాట. క్లైమేట్ కూడా సూపర్ అంటే సూపర్ ఉంది. ఫుల్ క్లౌడ్స్ తోటి వాటర్ ఫాల్స్. సూపర్ అంటే సూపర్ ఉంది వ్యూ. హైలైట్. చుట్టూ క్లౌడ్స్, వాటర్ ఫాల్ సూపర్ అనమాట.
మనం ఏదైతే వ్యూ చూసామో అక్కడ నుంచి లెఫ్ట్ లో ఇంకో రూట్ ఉంటది అనమాట. ఆ రూట్ కస్ ఎలా వస్తే స్టెప్స్ ఉంటాయి. ఈ స్టెప్స్ కస్ ఎలా వస్తే మనకి ఇంకా వ్యూ ఇటు సైడ్ ఉన్న మొత్తం ఇక్కడ 3 వాటర్ ఫాల్స్ ఉంటాయి అనమాట. ఆ 3 వాటర్ ఫాల్స్ లోని మెయిన్ వాటర్ ఫాల్ ఏదైతే ఉందో మెయిన్ మనం ఇందాక చూసిన వ్యూ దగ్గర అయితే అది కనిపించదు సరిగ్గా. ఇటువైపు మీరు వచ్చినట్లయితే ఇగోండి కిందకి వెళ్తున్నాను చూపించడానికి. మీకు ఇటువైపు వస్తే అది కనిపిస్తుంది అనమాట ఆ వ్యూ అనేది. ఇటు సైడ్ అనేది చాలా పెద్దది వాటర్ ఫాల్. మనం ఇలా స్టెప్స్ తీసుకుని కిందకి దిగితే మనకు కనిపిస్తుంది అనమాట. మన స్టెప్స్ అన్ని దిగి కిందకు వస్తే మనకి బ్యాక్ ఫ్రంట్ సైడ్ నుంచి చూస్తే కనిపించదు. బ్యాక్ సైడ్ నుంచి ఇలా స్టెప్స్ అన్ని దిగి వస్తే మనకి వాటర్ ఫాల్ కనిపిస్తుంది అనమాట. కిందకి వెళ్ళొచ్చు. ఇదండి వాటర్ ఫాల్. కిందకి దిగిన తర్వాత ఇలా ఉంటుంది వ్యూ. మీకు ఇంకా ముందుకెళ్ళి చూపిస్తాను. కానీ ఇదంతా వర్షం పడింది, జారుతుంది, వెళ్ళడం రిస్క్ ఏమో అనిపిస్తుంది. చూస్తాను, ఈ సైడ్ నుంచి దిగి చూపించే ప్రయత్నం అయితే చేస్తాను మీకు. చాలా జారుగా అయితే ఉంది, చూద్దాం. జారితే మాత్రం ఇంకా రెస్ట్ ఇన్ పీసే మనకి. ఎందుకంటే ఆ లోయ చూసారు ఎంత ఉందో. చూడండి, మరి ఇంకా ముందుకు వెళ్ళదలుచుకోలేదు ఎందుకంటే చాలా స్లిప్ అవుతుంది. ఇదే ఫ్రెండ్స్ డుడుమా వాటర్ ఫాల్స్, ఒడిస్సాలో ఉన్న డుడుమా వాటర్ ఫాల్స్. దీన్ని అయితే ఒడిస్సా టూరిజం శాఖ వాళ్ళు అయితే చాలా అంటే చాలా బ్యూటిఫుల్ గా డెవలప్ చేశారు. దీన్ని చాలా సౌకర్యంగా కిందకి దిగడానికి, అక్కడ వ్యూ పాయింట్ దగ్గర ఫోటోలు గట్రా దిగడానికి బాగా ఏర్పాటు చేశారు. మనకు తారాబు వాటర్ ఫాల్స్ ఉంది. నాకు తెలిసి ఆ తారాబు వాటర్ ఫాల్స్ అనేది మన తెలుగు రాష్ట్రంలోనే అతి పెద్ద జలపాతం అని నేను అనుకుంటున్నాను. ఎందుకంటే బుర్ర పాడనమాట ఆ జలపాతం మాత్రం. అది మీకు నెక్స్ట్ నేను చూపిస్తాను ఆ వాటర్ ఫాల్ కూడా. కానీ దానికి ఎటువంటి సౌకర్యాలు లేవు, వెళ్ళడానికి రోడ్డు లేదు, అక్కడ ఎటువంటి సౌకర్యాలు లేవు. హైలైట్ ఏంటంటే అక్కడ ఆ వాటర్ ఫాల్ ఉందన్న విషయం అక్కడ ఉన్న లోకల్స్కే తెలియదు సరిగ్గా. దాన్ని మన ఏపీ టూరిజం వాళ్ళు డెవలప్ చేస్తే చాలా బాగుంటుంది. చాలా అంటే చాలా అద్భుతమైన జలపాతం అనమాట అది. అది కూడా మీకు త్వరలోనే చూపిస్తాను నేను వీడియోలో. ఓకే ఫ్రెండ్స్, సీ యూ, బాయ్.